뭐래? 못생겼어. 잘하고 있음. Beautiful, beautiful. 김예린 너보다 잘하고 있었어. 하지만 네가 없어요. 네가 필요하지 않아. 이제부터 시작인가? So beautiful, beautiful. 이 거리에 혼자 서 있는 모습. 틀리는 태양을 배치하지 않은 모습. 가사를 김에 가사 틀렸어 안 틀렸어? 틀렸어. 들렸어. 틀렸어. 틀렸어. 아니, 아무리 틀려도 그렇게 말하는 건. 그러니까 beautiful. 김예린 so 못생긴. 이렇게 생긴 같이 안 한다. 얼굴이 맞다. 개썩은 얼굴이 혼자. 진짜 터졌음 얼굴이 그냥 터졌음 저렇게 생긴 거임. 인정각. 뭐라고? 얼굴 바꾸라 그냥 바로 터지네. 어떤 말인가 그리워요. 오 마이 갓. 조각에다 모으는 거 주나? 뭐 말한 거야? 뭐야? 뭐야? 이환 걔 누구야? 그 사람 못생겼지? 힘이 또 뭐 3등. 솔직히 말해 어떤 남자애한테는 어제 고백했지. 예린이가 어제 어떤 남자애한테 고백했대. 아, 뭔 소리야? 내가 고백했지 이랬는데 이랬잖아. 아니. 뭐야? 뚠뚠뚠뚠. 김장풍 사람 진짜 웃기지. 자막도 완전 잘 달고 웃기다 이 사람도. 그 사람 유튜브 잘해? 구독자가 유튜브 한지 얼마 안 됐는데 구독자 100명이야. 누구나 많다. 선배님이다 거의. 에이 선배. 지금 누구 보고 있는 거야? 선배 씨. 이름이 선배야. 이렇게 계세요. 좀 무서워요. 목에 가래낀가. 야, 이 갇혀있다는 걸 아는데도 무서워. 이거 주고 이거 가지고 샀다. 무서우니까 BGM 끄고 지하로 가줍시다. 이제 그냥 탈출하면 되는 거야? 깼어? 아니, 다 모았는데 얘가 뭐 하는지 모르겠어.
아직 뺀지도 없고. 아, 나 이거 그림 조각을 다 모았거든? 그림 조각은 일단 다 모으고. 그거 안에 편집 잘해? 아, 마스터키. 마스터키를 찾았다. 마스터키 찾았어. 마스터키 없는 거 같은데? 일단은 마스터키가 우리가 써야지. 아, 그래, 석공. 석공 가지러 갑시다. 석공, 넌 내 거야. 석공은 내 거야. 내가 원해서 아, 이거 아니네? 어디다 쓰는 거지? 마스터키 딱 석공. 이게 무슨 키야? 마스터키 아닐 것 같은데. 아닌데 마스터키 있는데? 세크리가? 아니 이 키는 도대체 뭐할 때 쓰는 거야? 도대체가 모르겠네. 도어는 헤아를 키를 뭔데? 마스터 이거 어디다 쓰냐? 키를 어렸으면 쓸 때가 있어. 이거 할 때 쓰는 것도 아니야. I cannot 없으면 오빠랑 붙어야지. 언제 또 내가 이기겠니? 너 느린 거 아니야? 잠깐 스킬을 쓸 거야. 어디다 써야 되는 거야? 3층 없을 때는 유일하게 어떻게 써주는
앨리스 0719 1대1 뭐야? 안 돼. 지금 나이가 오 50만 점밖에 못 갔냐? 오빠는